안녕하세요. 장사유학 장작도끼입니다. 오늘은 공장용 기계 중에서 모델이 SSL J 100에 600H라는 기종인데요. 이게 작년도에 저희가 그 캠핑용 전용 요 십자나를 작년 초에 개발을 해가지고 저희가 이제 실험을 하고 충분한 실험을 하고 이제 판매를 시작했는데 호응도가 상당히들 좋으세요. 그래가지고 원래는 옵션으로 이거를 출고를 했었는데 전체 100%의 기계들이 모두 다 옵션을 추가하는 그런 일이 발생해가지고 올해 2023년부터는 아예 기본 사양으로 이제 적용을 시켰습니다. 그리고 기존에 작년도 22년형 같은 경우는 요 캠핑용 전용 십자나 자체가 나무를 많이 일부러 안 벌어지게 구조로 돼 있기 때문에 사실 날이 좀 길어요. 많이 한 300mm 정도 나오는데 기존에 같이 나가는 광폭 십자나 같은 경우는 이렇게 보시면은 모양이 이렇게 차이가 있습니다. 이렇게 날 높이도 얘는 낮고 얘는 많이 높죠. 그래서 하강을 하게 되면은 이 도끼날이 바닥을 찍어요. 그리고 거기에 대해서 이제 안전에 문제가 있는 걸 저희가 알게 돼서 올해 23년형부터는 리미티드를 또 추가로 설치를 했습니다. 리미티드를 추가로 설치해 가지고 안전하게 원하시는, 그러니까 도끼날 하단 날 부분과 이 작업한 바닥 간의 간격을 갖다가 원하시는 만큼 조절이 가능하게끔 보완을 해서 이제 올해 23년형부터 이렇게 나가게 돼 있고요. 그리고 요 두 가지 날은 똑같이 폭은 400mm인데 날 폭은 400mm인데 자세히 보시면 요 광폭 십자날은 콘부가 용접이 많이 두껍게 되어 있습니다. 말 그대로 콘식으로. 그래서 나무가 빨리 벌어지게끔 하는 역할을 하는 거고, 요 전용날 같은 경우 콘부를 일부러 많이 살리질 않았어요. 나무가 빨리 벌어지지 말라고 일부러. 그래야 캠핑용 같은 거를 앞에서부터 내가 원하는 사이즈로 쪼개 나갈 때 나무가 자빠지지 않으면은 절단목 자체를 통제하기가 좋거든요. 그렇기 때문에 효율성도 상당히 좋고요. 그리고 가이드바 설치를 해서 날이 돌지 않기 때문에 그 절개면이 사선으로 좀 절개된 그 절단목 같은 경우도 원활하게 그 등분을 내기가 상당히 좋습니다. 그리고 이제 요 제품의 구성원은 이제 지금 23년부터는 캠핑용 전용 십자날과 리미티드가 장착이 돼서 같이 기본 구성원으로 나가고, 기존대로 광폭 십자날과 그리고 일자 광폭날 폭이 30cm짜리 일자 광폭날, 이렇게 총 3가지의 날이 같이 나갑니다. 그리고 이 날은 왜 필요하냐면은 나무가 수령이 너무 오래됐거나 뭐 나무 상태가 너무 안 좋고 옹이가 심할 경우, 그럴 때는 요 날을 쓰시게 되면 효율성이 상당히 높아요. 그래서 그런 경우에는 일자 광폭날을 쓰시면 좋고요. 그리고 이 날들이 사실 좀 크고 무겁다 보니까 그 손으로 직접 돌려서 끼기가 좀 처음 하시는 분들은 좀 많이 힘들어요. 힘들기 때문에 그 트러스판이라 해가지고 밑에 이게 스프링이 들어가 있어요. 스프링이 들어가 있어가지고 여기다 날을 정 가운데 날의 센터를 이 트러스판 정 센터에 X자로 맞춘 다음에 실린더를 살살 내려갖고 너트 부분에 내려놓으면은 페달의 미스 조작으로 인해서 조금 더 로드를 내린다 해도 나사산이 망가지지가 않아요. 왜냐하면 스프링이 완충 역할을 하기 때문에. 만약에 이 상태에서 그냥 내린다 하면은 3mm만 내려와도 나사산이 다 뭉개져 갖고 쓸 수가 없게 되거든요. 그래서 트러스판이 같이 구성원으로 이제 나갑니다. 빼실 때는 이걸 이용하셔도 되지만은 더 편리한 방법은 절단목 넓은 거를 여기다 올려놓고 날을 돌리시면 돼요. 그리고 날 끝선과 그 절단목의 간격은 한 20mm 정도 공차를 준 상태에서 날을 풀르시면 돼요. 그러면은 나무 위로 날이 떨어지기 때문에 날도 손상도 안 가고, 그리고 바운드도 먹지 않기 때문에 안전하게 날을 빼실 수 있고, 끼실 때만 이 트러스트 판을 받침을 놓으시고 끼시면 됩니다. 그리고 이게 지금
만약에 전용날을 쓰다가 전용 캠핑날은 말 그대로 캠핑용을 뻐개는 위주이긴 하지만 절단목도 다 작업은 어떤 나무든 다 작업은 가능하고요. 대신에 날이 두께가 이거는 9mm고 이건 12mm예요. 기본 십자날은 12mm고 이건 9mm이기 때문에 옹이가 있는 거는 될 수 있으면 이 전용날은 피해서 작업하시는 게 좋고, 옹이가 있는 거는 기본으로 나가는 광폭 십자날을 사용하시면 좋고요. 그리고 날을 교체할 때는 어떻게 교체를 하냐면은, 일단은 제가 리미티드가 이제 작동이 되는 거를 먼저 한번 보여드리고, 그리고 이제 가이드봉을 빼는 걸 한번 보여드리겠습니다. 이렇게 보시면은 이제 하강을 할 때 이 바닥면이 바닥을 찢게 되면은 이제 안전 문제 사실 문제가 좀 심각하기 때문에 이 리미트들을 설치한 건데, 보시면은 하강을 누를 때 리미트들 보시면 멈추게 돼 있어요. 이렇게. 자, 보시면은 자, 계속 누르고 있겠습니다. 페달은. 네, 이렇게 멈추죠. 이렇게 멈추게끔 돼 있어요. 그리고 높이는 위아래 30mm 정도까지는 여기서 합이 60mm, 50에서 60mm까지는 리미트 자체에서 각도를 조절을 할 수가 있습니다. 그래서 높이는 바닥에서 뭐 거의 닭이 일부 직전부터 시작해서 50mm까지 공간을 띄울 수 있는 조건이 되고요. 자, 그러면 지금 이제 봉을 제거해서 다른 날을 교체할 때 어떻게 해야 되는지를 한번 알려드리겠습니다. 일단 리미티드를 먼저 옆으로 제껴주시면 돼요. 공구도 필요 없어요. 이렇게 딱 나무를 작업할 때 걸리적되지 않게 제낀 다음에 고정 너트를 조여주시면 되고요. 그리고 봉도 이렇게 고정 볼트만 손으로 나비 볼트이기 때문에 이렇게 풀어서 그냥 빼주시면 돼요. 네. 이렇게 해서 제거를 아예 해주시면은 이쪽에 보면 작업하는 공간에 걸리적대는 게 아무것도 없어요. 그냥 아무것도 없는 기본적인 사양 그대로 모습이 나오거든요. 그렇기 때문에 절단 작업을 하기가 상당히 편리해요. 그리고 절단목을 갖다가 예를 들어 요 높이에 놓고 절단목을 30cm짜리를 이렇게 놨다 치면은 그대로 이걸 풀르시면 돼요. 그냥 이렇게 그대로 풀르신 다음 다 풀르고 나면은 트러스판을 여기다 이렇게 놓고 원하는 십자나를 만약에 교체할 거면은 여기다 일반 광폭 십자나를 올려놓고 실린더 로드를 내려서 센터를 맞추신 다음에 조여주시면 되고, 일자 광폭날 같은 경우는 모양 자체가 여기다 올릴 수가 없기 때문에 그냥 손으로 돌리시면 돼요. 이거는 그렇게 무겁지가 않아요. 그래서 이건 손으로 돌리시고 십자날 두 개를 이제 끼실 때는 트러스판을 이용하시면 됩니다. 그리고 다시 광폭날 캠핑 전용 십자날을 장착을 하고 싶으시면은 이렇게 끼워 놓고요. 역순으로 들어가면 됩니다. 이렇게 하시고 볼트 조이시고, 공구도 필요 없어요. 그리고 리미티드 다시 설정을 해주시는데 어떻게 해주냐면 기계를 어느 정도 내려놓고 요 로라가 여기 가이드 쪽에 딱 맞게 이렇게 제껴서 센터만 맞춰주시면 돼요. 이렇게. 그리고 요거 조여주시면 돼요. 그냥 손으로. 자, 되겠습니다. 자, 그래서 23년형부터 공장용 기계에서 그 모델 SSL-J 90-600H와
100에 600H 요 두 기종은 캠핑용 전용 십자날에다가 안전장치인 리미티드까지 같이 설치가 돼서 출고가 되고요. 그리고 그 밑에 사양 그 SSL J 90-600BL과 그리고 90-600L 최고 기본 사양 같은 경우는 옵션 파트로 이제 들어갑니다. 왜냐하면 그 저가형에다가 기존의 옵션이었던 걸 다 추가해 버리면 저가는 말 그대로 좀 비용이 좀 부족하셔서 이제 구입하시는 경우가 많기 때문에 그걸 기본 사양을 놓게 되면은 다시 금액 부담이 가기 때문에 저희가 그 BL과 L 제품은 그 선택 사양으로 놓고 그리고 H 제품 히터가 내장된 제품은 기본적으로 캠핑용 십자 전용날과 리미티드 안전장치까지 포함이 돼서 23년부터 이제 출고가 됩니다. 그리고 이 기계에 대해서 아직 유튜브가 그렇게 많이 방송이 나가 있지는 않기 때문에 그 잘 모르시는 분들이 있어서 나머지 추가에 대한 것도 좀 잠깐 설명을 드리겠습니다. 이 제품은 일단 이 실린더는 내경이 100에다가 외경이 115예요. 그래서 이 곡강 튜브 두께 자체가 기성품들은 원래 5mm인데 이 제품은 7.5mm 제품을 사용을 했고요. 그리고 보시면 로드가 실린더 로드가 상당히 굵습니다. 이게 지금 실린더 로드가 제 손목인데 제 손목이 굵은 편은 아니지만 어쨌든 더 굵어요. 이 로드가 지름이 지금 70mm예요. 70mm는 실린더 내경이 100mm일 때 이 로드를 맥시멈으로 최대한 굵게 만들 수 있는 범위가 70mm예요. 그래서 70mm까지 만들었고 이거를 왜 로드를 굵게 만드냐 하면은 두 가지 이유가 있습니다. 한 가지는 상승할 때 속도가 빨라지고 실린더 내용적으로 같이 채워주니까 유량하고 같이 채워주니까 또 한 가지는 가장 결정적인 거는 얘는 가이드바가 없는 형식이고 가이드바가 없기 때문에 장점이 도끼날을 내가 원하는 거를 어떤 나무를 뽀갤 거냐에 따라서 교체가 가능하기 때문에 이렇게 제작이 된 건데 그러면은 실린더 로드를 이 실린더 자체를 기성품을 쓰게 되면은 로드가 너무 가늘어서 웅이 있는 걸 뽀개실 때 좀 아차하는 순간에 쉴 수가 있어요. 그래서 저희가 이제 기계 설치하고 웅이 있는 거 뽀개는 방식에 대해서 이제 많이 교육을 시켜드리는데 그것만 잘 준수하셔도 되긴 되는데 안 써보신 분들이 내가 한번 해볼게 하다가 효먹는 경우가 상당히 많아요. 그래서 로드는 90에 600 그 실린더도 그렇고 100에 600 실린더도 그렇고 저희가 최대한 맥시멈으로 아주 굵게 그래서 그 주문 제작을 하는 거고 그리고 실린더 여기 로드캡이 있는데 이 실린더 로드캡에 셀이 압력을 버틸 수 있는 셀이 원래 산업용 실린더들은 한 장이 들어갑니다. 근데 저희 제품은 두 장이 들어가 있어요. 그게 더블로. 그렇기 때문에 누유라든지 그리고 옹이 있는 거 뻐갤 때 실린더 로드가 옆으로 꺾이는 거에 대한 방어력 힘 같은 게 더 증대가 되기 때문에 그 전반적으로 실린더 수명이 훨씬 더 길어집니다. 자, 그리고 요거는 또 이 제품은 또 한 가지 특색은 저희 나라는 4계절이 있습니다. 봄, 여름, 가을, 겨울. 근데 그 봄철하고 여름, 가을은 상관이 없는데 겨울철이 문제예요. 겨울철에는 뭐 물이 당연히 얼지만은 이 오일도 너무 온도가 영하권으로 떨어지게 되면 굉장히 돼요. 걸쭉해지긴 되기 때문에 그 유압 작동류 맛도 마찬가지지만은 돼지면은 유압 펌프가 원활하게 펌핑 작업을 하기 힘들어요. 많이 힘들어요. 모터도 힘들어하고 그 유압 펌프 자체 내에 데미지를 많이 입어요. 그렇기 때문에 저희가 오일을 미리 데펴가지고 바로 일을 시작할 수 있게끔 히터 장치를 내장을 했습니다. 보시면은 건식 타입이에요. 건식 타입.